전구의 아버지 토마스 에디슨. 그는 시대를 선도하는 발명품 회사의 CEO였어요. 사실 그는 수십 명과 함께 일하며 발명소를 운영했어요. 이곳은 세계 최초의 연구개발소로 불려요. 그럼 에디슨이 만든 이 발명소의 이름은 뭘까요? A. 멘로파크, B. 실리콘밸리시, 브루클린 연구소. 힌트, 뉴저지에 있어요. 하루에 수십 개 실험이 진행됐죠. 정답은 마루숲 꿀잠동화 에디슨 편에서 확인해보세요.